티벳 사자에서 1편 바르도 퇴돌의 전행 생시에 닦는 일상의 근행 1장 구르요가의 기원문 청정한 편만 법계의 정멸궁에 계시는 무생과 무희론의 법신의 스승님께 믿음과 존경으로 간절히 기원하옵니다. 무명과 우치를 버림없이 해탈하온 뒤 무조작의 천생의 자연지가 발현토록 법신의 가피인 본정관정을 내려주소서. 맑고 밝은 지혜의 대락에 궁전에서 불멸의 지복 속에 계신 보신의 스승님께 믿음과 존경으로 간절히 기원하옵니다. 탐욕과 애착을 버림없이 해탈하온 뒤 각성이 대락의 지혜로 해탈 자연 해탈하도록 보신의 가피인 천성관정을 내려주소서. 청정하고 더러움이 없는 연화궁전에서 막힘없이 출현하는 화신의 스승님께 믿음과 존경으로 간절히 기원하옵니다. 사경과 성냄임을 버림없이 해탈하온 뒤 사념이 지혜이며 각성이 절로 빛나도록 화신의 가피인 자탈관정을 내려주소서. 종광명이 밝게 빛나는 각성의 궁전에서 무르의 환희 속에 삼신의 스승님께 믿음과 존경으로 간절히 기원하옵니다. 이원의 분별을 버림없이 해탈하온 뒤 자생지혜가 삼신으로 자연성취되도록 삼신의 가피인 대락관정을 내려주소서. 자기 마음이 무변한 법신임을 모르고 무지와 미혹으로 생사 속에 유랑하는 고통 속에 휘덮인 중생들은 가여워라. 모두가 청정한 법신을 얻게 하옵소서. 자기 마음이 지복의 보신임을 모르고 탐욕과 탐착과 애욕으로 생사 속에 유랑하는 탐욕에 결박당한 중생들은 가여워라. 모두가 대락의 보신을 얻게 하옵소서. 자기 마음이 생즉탈의 화신임을 모르고 탐착과 애욕으로 생사 속에 유랑하는 탐욕에 결박당한 중생들은 가여워라. 모두가 대락의 보신을 얻게 하옵소서. 자기 마음이 생즉탈의 화신임을 모르고 성냄과 이집으로 생사 속에 유랑하는 사견에 결박당한 중생들은 가여워라. 모두가 무애의 화신을 얻게 하옵소서. 자기 마음이 삼신과 하나임을 모르고 별개로 고집하는 이장에 가로막혀서 아직도 성불 못한 중생들은 가여워라. 모두가 부다의 삼신을 얻게 하옵소서. 2장 심신 정화를 위한 여명유가. 여명유가 깨마끼휘 선근과 행운을 타고난 선남선녀들이여, 무명우치의 억센 힘에 휘둘리지 말고 굳은 결의와 정진으로 지금 일어나라. 무시이래로 지금 이 순간에 이르기까지 무명의 긴긴 잠은 이것으로 충분하니 더 잠들지 말고 산문의 선행을 닦으라. 생로병사의 괴로움들을 알지 못하는가. 오늘 말고는 삶이 보장된 때가 없으니 이제 수행에 매진할 시간이 도래하였다. 홀로 불멸의 안락을 닦는 호기인 지금은 나태의 늪 속에서 꾸물거릴 때가 아니니 죽음을 사유해서 수행의 끝장을 보아라. 삶은 짧아 겨를도 없고 사이는 무수하니 죽음을 두려워하지 않는 자긍심을 얻지 못하면 그대가 살아있다 한들 무슨 소용이 있으랴. 제법은 무아 공성이며 희론을 여이니 환술과 아지랑이와 꿈과 영상과 건달 바성과 메어리아 같음을 닦으라. 또한 물속의 달과 물거품과 안화와 환화 따위의 제법의 여환 12와 같이 윤회와 열반의 법도 그와 같음을 알라. 제법은 자성이 본래로 남이 없으니 머문도 멸함도 오고감도 떠났으며 가히 보지도 못하고 모양도 없으며 사유와 언설마저 뛰어넘으니 이제 그 뜻을 깨치기 위한 때가 찾아왔다. 귀의와 기원. 거룩한 스승님께 귀의하옵니다. 비하. 거룩한 보존불께 귀의하옵니다. 비하. 거룩한 닦기님께 귀의하옵니다. 비하.
깨마깨마 더덥고 무상한 윤회의 법, 해탈의 기약도 없는 업회의 수렁에서 업고에 억눌리는 중생들은 가여워라. 괴로움의 바다를 말리도록 가지하소서. 무명과 업력에 짓눌린 중생들은 되려 행복을 갈구하여 고통의 업을 짓나니 방편의 어리석은 중생들은 가여워라. 번뇌와 업장을 정화하도록 가지하소서. 아집과 이집에 결박당한 이 감옥으로 덫에 걸린 짐승들이 다시 걸려들듯이 무명 우치에 붙들린 중생들은 가여워라. 윤회의 철옥을 파괴하도록 가지하소서. 기약 없는 해탈 속에 이 업고의 육도를 물방아처럼 끝없이 위아래를 오가는 무해탈의 윤회의 중생들은 가여워라. 육도의 자궁문을 막도록 가지하소서. 나고 늙고 그리고 병들어 죽는 고통들을 그만큼 보고도 두려움을 모르는 강심장, 무사한 일 속에 가만의 인신이 다하니 덧없음과 죽음을 기억토록 가지하소서. 무상은 믿지 못할 것임을 알지 못하고 다시 윤회의 삶을 연모하고 탐착해도 인생은 행복의 갈망 속에 슬피 끝나니 윤회의 애착에서 돌아서게 가지하소서. 물질세계는 겁화와 겁수에 파괴당하고 유정세계도 무상해 몸과 마음이 이별하며 봄, 여름, 사계도 덧없어 세월조차 허무하니 염리심이 깊숙이 솟아나게 가지하소서. 작년과 금년 차고 기우는 하늘의 달, 낮과 밤, 찰나의 시간조차 무상하여라. 곰곰이 생각하면 나도 죽음을 만나니 해탈 수행에 각골 정진토록 가지하소서. 가만의 사람 몸은 얻기조차 어려운데 염라왕이 질병으로 육신을 앗아갈 때 법 없이 빈손으로 가는 중생들은 가여워라. 절박한 구도심이 솟아나게 가지하소서. 깨마깨마 희유하고 대자대비하신 부처님 당신에겐 자애함이 있사오니 저와 육도 중생들이 윤회의 고통에서 지금 여기에서 벗어나게 가지하소서. 외적 기회이처 저와 삼계 육도의 무량한 중생들을 과거와 미래 현재의 삼세에 걸쳐 항상 훈념하고 끊임없이 살피시는 스승님들께 예경하고 귀의합니다. 대인의 상호를 갖추신 양족존께서는 무진한 이타행을 허공처럼 펴시니 시방과 사시에 머무는 열애선서 세불세존들, 재불세존들께 예경하고 귀의합니다. 번뇌의 애염을 여윈 정멸의 묘법인 성문과 연각, 대승의 불퇴전의 도와 경고와 비장경전, 구결과 논전들의 거룩한 정법에 예경하고 귀의합니다. 무오류의 길이자 복전 중에 최상인 번뇌의 티끌을 여윈 지존한 성중이신 보살과 성문 연각의 교법을 호지하는 거룩한 승가에 예경하고 귀의합니다. 내적 귀의처 삼세의 모든 부다들의 본성이자 모든 최승 비밀 만다라의 주인이며 축복과 대비로 중생을 인도하는 거룩한 스승님들께 귀명합니다. 생멸과 희론조차 여인 법신이어도 중생을 위해 정맹의 모습을 나투어 최승 성취와 공통 성취를 베푸시는 거룩한 이담들께 귀명합니다. 법성의 하늘을 대비의 힘으로 날고 청정한 성소에서 대락을 베푸시며 서원의 준수자에게 성취를 시여하는 거룩한 닦이니 성중들께 귀명합니다. 지혜에서 생긴 신통 변화를 지니고 선악을 가리고 서원 준수를 따지며 분부대로 수행자의 벗이 되어주는 거룩한 호법 신중들께 귀명합니다. 비밀의 귀이처 각성의 법신, 원처부터 공성이며 희론조차 여의고 본질과 자성 대비가 본래로 청정한 평등하고 원만한 광대 법계의 본성에 무착 전력의 상태에서 귀의합니다. 각성의 보신, 천연 성취 자성은 본래 오불의 체성이며 법계와 각성의 텅빔과 밝음이 하나인 유일 명점 만다라에서 빛나는 자기각성의 금강 광명의 빛사슬에 무분별의 큰 밝음 속에서 귀의합니다. 각성의 화신, 막힘없고 스스로 밝고 빛나는 편만한 대비의
스스로 일어나고 스스로 해탈하는 사념들은 막힘없는 각성의 활력이 내뿜는 유희의 광선, 무분별의 상태에서 중생의 무명을 멸하심에 삼세와 시종조차 없는 상태에서 귀의합니다. 대승의 발심. 깨마 모든 법이 공성이자 무아임에도 그와 같이 모르는 중생들은 가여워라. 대비의 대상인 그들이 보리를 얻도록 저는 산문의 선업 닦기를 분발합니다. 육도세계의 중생들의 행복을 위해 지금부터 무상정각을 얻을 때까지 나 혼자만이 아닌 중생들을 위해 위없는 보리를 얻으려 발심합니다. 측량조차 못할 고통의 바닷속에서 자승자박하는 무법자들은 가여워라. 대비의 대상들을 안락으로 인도코자 위없는 보리를 얻으려 발심합니다. 나와 무량한 중생들은 모두가 다 본래 그대로 붓다의 본성인 것이니 이것을 인증하는 대보살이 되고자 위없는 보리를 얻으려 발심합니다. 세상이란 유희의 바다가 환상이듯 유위의 일체법은 영원하지 못하여 자성이 공하고 자아마저 없음에도 이것을 모르는 어린애 같은 범부들, 고로 12연기의 윤회계에 떨어져 이름과 형상을 탐착하는 범부들이 모두 붓다가 되도록 저는 몸, 말, 뜻, 산문의 선업답기를 분발합니다. 붓다와 닮아 승가의 산부님께 저는 대보리를 얻을 때까지 기의합니다. 제가 행한 보시 등의 이 선근들로 중생의 행복 위에 성불하게 하소서. 무량한 중생들을 하나도 버림없이 모두 인도하는 스승이 되게 하소서. 사무량심의 수습, 모든 중생들이 영원토록 안락 속에 머물게 하소서. 모든 중생들이 영원토록 고통과 그 원인을 여익케 하소서. 모든 중생들이 영원토록 고통 없는 안락을 누리게 하소서. 모든 중생들이 영원토록 분한과 탐욕을 여의고 평등 속에 머물게 하소서. 죄장의 정화 백자진원, 나의 정수리 연화 1월 보좌 위에 스승인신 금강살타께서 계시오니 몸빛은 수정처럼 희고 심장 위에 월륜 위엔 하얀 홈자가 빛나고 그 둘레를 백자진원이 에워쌌다. 금강살타의 전신에서 흘러내리는 하얀 감로수의 흐름이 내 정수리 대락륜 속으로 흘러들어와 나의 선원 퇴실과 죄장을 정화한다. 길상하신 금강살타 세존이시여, 저와 중생들의 죄업과 장애들을 하나도 남김없이 정화하기 위해 지금 지혜 감로수를 내려주소서. 옴 바지라 사뜨야 사마야 마누 빨라야 바지라 사뜨와 뜨에노 빠띠따 트리도 드리도 메바와 수도 쇼 메바와 수보쇼 메바와 아누락도 메바와 사르와 시띠 메 뿌라야차 사르와 까르마 수자 메 찌땀 수리얌 꾸루훔 하하하하호 바가완 사르와 따타갔다 바지라마 메 문자 바지라 바와 마사 사마야 사뜨와 아. 제가 법답게 알지 못하고 목매해서 선의 준수 경계를 어기고 퇴실하니 스승이여 의호인 당신은 구호하소서. 백부의 주존이신 금강살타 세존은 자비의 법주이며 중생의 도사이니 저와 중생들을 구호하여 주소서. 모든 죄장과 타죄와 더러움 등을 남김없이 씻어서 정화하여 주소서. 이러한 선건으로 저 또한 신속하게 지금 여기서 금강살타를 이룬 뒤에 단 하나의 유정조차도 버림이 없이 당신의 경지로 속히 인도케 하소서. 금강살타여, 당신과 같은 색신과 권속과 수명의 한도와 정토 등과 당신의 아름다운 상호와 꽃 같은 그것을 저희들 또한 얻게 하소서. 만다라 공양, 옴 바지라 부미 아흠. 기판이 대력의 황금 땅으로 바뀐다. 옴 바지라 레케 아흠. 바깥 주변을 보석의 철 위산이 둘러싼다.
맨달의 중앙에는 산왕인 수미산이 있으니 다섯 보석으로 건립되고 산세가 웅장하며 산세가 수려하여 감탄이 저절로 일어나고 칠금산과 일곱 향수해가 주위를 감쌌다. 동쪽에는 뿌루와 윗대하, 남쪽에는 잠부위빠, 서쪽에는 아빠라고 다니야, 북쪽에는 우따라 꾸루. 이렇게 사대주가 사방에 펼쳐져 있으며 대하와 위대하, 짜마라와 아빠라 짜마라, 샤따와 우따라 만뜨리나, 꾸루와와 까우라와 여덟 소주가 사대주에 각각 딸려 있다. 하늘에는 일월과 라후와 깨뚜가 있고 인천의 제부와 진보를 다 갖춘 만다라를 지존하신 스승님과 권속들께 바치오니 중생의 일학을 위해 대비로 받아주소서. 옴 아훔. 유정무정의 삼천대계 대천세계의 무량궁전 가운데 수미야 대소주 하늘을 덮는 온갖 공양구름과 인광과 천상의 무량한 진보들을 가득히 채워 지존하신 스승님과 화신의 정토에 바치오니 대자비로 저희를 연민하여 받아주시고 또한 일체 중생이 화신의 정토에 태어나게 하소서. 옴 아훔. 내 육신의 청정한 맥도의 무량궁전에 광채가 찬란한 다섯 감각기관을 장엄하고 내 대와 내 근이 청정한 이 육신 만다라를 지존하신 스승님과 보신의 정토에 바치오니 대자비로 저희를 연민하여 받아주시고 또한 일체 중생이 보신의 정토에 태어나게 하소서. 옴 아훔. 한마음의 청정한 법신의 무량궁전 가운데 무소영과 밝음과 공성 무집착의 상태 속에 원래 존재하는 본래 청정의 원시 지혜를 지존하신 스승님과 법신의 정토에 바치오니 대자비로 저희를 연민하여 받아주시고 또한 일체 중생이 법신의 정토에 태어나게 하소서. 옴 아훔. 환희가 솟아나는 이 절륜한 맨달을 바치오니 보리를 닦는 길에 장애들이 일어나지 않으며 삼세의 재불열에 심오한 미래를 증득하여 윤회에 미혹되지 않고 열반에도 머물지 않고 호공계가 다하도록 중생들을 구제토록 하소서. 옴 아 훔 마하 구루 대와 닦기니 라뜨나 만달라 뿌자 메가 사무드라 스파라나 사마예 아 훔. 전승법계의 기원문. 옴 아흠. 본초불이신 법신불 사만따바드라와 제6불이신 바즈라다라와 구세의 주존이신 불심의 금강살타와 겔와공기의 전성자들께 기원합니다. 화신의 대지명 가랍도제와 열의 법안자 쓰리싱하와 금강신의 성취자 빼마중내와 릭진 다규의 전승자들께 기원합니다. 쌉데르의 법주인 까르마 링빠와 마음의 아들인 닌나 최제와 탁세의 구호자 닌다웰세르와 강싹 낸귀의 전승자들께 기원합니다. 근본 전승의 중추가 되는 스승님들과 현공 일효의 적정과 분노의 세존들과 바다와 같이 닦기니와 호법 신중들의 수행 삼존의 성중들께 기원합니다. 기틀대로 교화하는 구전법계 스승이시여, 당신의 교법이 크게 쇠퇴하고 조락하여 탁세에 태어난 유가행자는 낙망하오니 일체 중생을 윤회의 수렁에서 건져주소서. 슬픈 곡조로 애절하게 당신을 부르오니 숙세의 강렬한 서원을 지금 상기하시어 허공 속에 미련한 상호의 조난을 현시해 일체 중생을 윤회의 수렁에서 건져주소서. 문공일려의 청아한 법음을 발출하고 당신의 보배로운 마음의 창고를 연 뒤 대지와 대비에 눈부신 광선을 발산하여 일체 중생을 윤회의 수렁에서 건져주소서. 말세의 모든 중생들을 지금 구제하여 주소서. 사관정의 청정한 법수를 지금 부어주소서.
번뇌로 혼란한 네 마음을 지금 풀어주소서. 일체 중생을 윤회의 수렁에서 지금 건져주소서. 열의 선서의 사신의 과위를 지금 내려주소서. 무량한 부모님들과 허공처럼 무변한 중생들을 남김없이 다 인도하여 큰 스승이 되게 하소서. 일체 중생을 윤회의 수렁에서 지금 건져주소서. 사관정의 회득, 지존하신 스승님 부모 양존의 정문에서 옴자의 눈부신 백색 광명이 흘러나와 내 미간의 백호 속으로 흘러들어와 보병 관정을 받고 몸의 죄장을 맑히니 제게 신금장의 성취를 베풀어 주소서. 지존하신 스승님 부모 양존의 인후에서 아자의 눈부신 적색 광명이 솟아나와 내 어머니의 혀끝으로 흘러들어와 비밀 관정을 받고 말의 죄장을 맑히니 제게 어금 강의 성취를 베풀어 주소서. 지존하신 스승님 부모 양존의 심장에서 홈자의 눈부신 청색 광명이 솟아나와 내 심장 만다라 한가운데로 흘러들어와 지혜 관정을 받고 뜻의 죄장을 맑히니 제게 심금 강의 성취를 베풀어 주소서. 지존하신 스승님 부모 양존의 배꼽에서 흐리자의 눈부신 녹색 광명이 솟아나와 내 배꼽 짝그라 가운데로 흘러들어와 산문을 각각으로 보는 분별 장애를 씻고 불이 일미의 구생의 재산관정을 받는다. 거룩하고 존귀하신 스승이시여, 나의 정수리 연화의 꽃술 위에 이별 없이 영원토록 좌정하소서. 진리의 큰 은총으로 섭수하시어 삼금강 성취를 베풀어 주소서. 스승이시여, 당신과 같은 색신과 권속과 수명의 한도와 정토 등과 당신의 아름다운 상무와 꽃 같은 그것을 저희들 또한 얻게 하소서.